Everyone, in last class we have covered the prepositions showing time and kinds of prepositions we finished, and the prepositions showing time we are explaining now. And last class we finished at. We are using at and to denote the definite point of time. In mind, we have something in mind, we can use that particular time to that particular sentence. Example, Jim goes to the office at 8. Now this is a particular point of time is given. At we can use definite point of time. And second one, which indicates the time again, that is in. It generally used to denote specific time period. Specific time period, month, as well as year. For example, here in indicates used to denote the specific time. Here specific time, here point of time, definite point of time. For example, I play in the evening. Here in, we are using to denote the specific time when you are going to play. That time can be given in specific manner. For this sake, we are using in the sentence, that is a preposition, that is in. The third one again, on. On is used with days and dates. Used with days and dates. For example, days and dates. Mahatma Gandhi was born on 2nd October. On 2nd October, we are giving the date on 2nd October. Next, second example, English class is on every Wednesday. We are giving the specific day on every Wednesday. Is it clear? Ante me on man ekkada use cheyali, at ni ekkada use cheyali, in ekkada ee sandarbhamlo use cheyali. When we are showing the time here using these kind of prepositions, at, in, on, one more thing again, by. By refers to the latest time. By refers to the latest time. By which
by which an action will be over. అంటే మీ ఈ టైం కి ఒక మనం స్టార్ట్ చేసినటువంటి పని అయిపోతుంది అని ఒక లేటెస్ట్ టైం అప్డేట్స్ ఇస్తోంది. విల్ బి ఓవర్. దీనికి ఎగ్జాంపుల్ గా తీసుకుంటే ద యూసేజ్ ఆఫ్ వై కెన్ ఫర్ ఎగ్జాంపుల్ the meeting will be over by 3 p.m. again here we are giving the latest time by which an action will be over. అంటే మీ ఫలానా టైంకి ఒక మొదలుపెట్టిన పని అయిపోతుంది అనే ఎక్స్పెక్టేషన్. విల్ బి అనగానే మనకు అది ఫ్యూచర్ టెన్స్ కదా. విల్ బి ఓవర్ బై 3 p.m. యూఆర్ గివింగ్ ద టైం పీరియడ్ హియర్ అండ్ లేటెస్ట్ టైం బై విచ్ ద యాక్షన్ విల్ బి ఓవర్ అనేది మనం కరెక్ట్ గా ఎగ్జాక్ట్ గా మనము ఈ విల్ కానీ ఈ బైన్ ఉపయోగించి మనము ఇండికేట్ చేస్తున్నాం. Next, same way we can use the for also to show the time. For chala mandi for, since, from ఇట్లాంటి ప్రిపోజిషన్స్ వాడే దాంట్లో చాలా కన్ఫ్యూజ్ అయ్యి మాకు అనవసరంగా లూజ్ అవుతా ఉంటారు. అట్లా కాకుండా వీ హ్యావ్ ద ఐడియా ఆఫ్ వేర్ టు యూజ్ దట్ సర్టన్ ప్రిపోజిషన్ showing the time period or showing the directions, showing the positions. Same prepositions only can be used in different manner. Adi ekkada em anedi manaku correct ga telusundali, otherwise the total meaning of the sentence will be changed. For denotes period of time. Period of time and is used with the perfect continuous. Used with the perfect continuous. Continuous. అంటే మీ ఒక టైం పీరియడ్ స్టార్ట్ అయింటుంది బట్ ఇట్ బి గోయింగ్ ఆన్ పర్ఫెక్ట్ కంటిన్యూస్ లో. అంటే ఇన్ఫార్మ్ యాడ్ అయింటుంది ఇక్కడ అనేది గుర్తు పెట్టుకోవాలా. ఫర్ ఎగ్జాంపుల్ డినోట్స్ ద పీరియడ్ ఆఫ్ టైమ్ అండ్ ఈజ్ యూస్డ్ విత్ ద పర్ఫెక్ట్ కంటిన్యూస్ టెన్స్. ఒక పీరియడ్ ఆఫ్ టైమ్ చెప్తూనే ఆ టైం టెన్స్ అనేది ఎట్లా ఉండాలి, పర్ఫెక్ట్ కంటిన్యూ టెన్స్ లో ఉండాలి. పర్ఫెక్ట్ కంటిన్యూస్ లో ఇన్ఫార్మ్ మీరు ఈజీగా గుర్తుపట్టడానికి హ్యావ్ బీన్ గానీ హ్యాస్ బీన్ గానీ ఉంటుంది, ఇన్ఫార్మ్ ఉంటుంది, అది గుర్తు మీకు. ఐ హీన్ వర్కింగ్ ఫర్ ద లాస్ట్ 10 years. హ్యావ్ బీన్ వర్కింగ్ ఇది పర్ఫెక్ట్ కంటిన్యూస్ లో ఉంటూ టైం పీరియడ్ ని ఇన్ఫార్మ్ ఉంటుంది. ఇక్కడ టైం పీరియడ్ ని తెలియజేస్తుంది. ఫర్ అనేది మనము ఈ సెంటెన్స్ లో కంటిన్యూస్ లో చూడాలా. ఐ హ్యావ్ బీన్ వర్కింగ్ ఫర్ ద లాస్ట్ 10 ఇయర్స్ అన్నారు కానీ ఇక్కడ స్పెసిఫిక్ గా మనకు టైం చెప్పలేదు. 10 ఇయర్స్ అది ఏ 10 ఇయర్స్ అన్నా కావచ్చు. అందుకే ఇక్కడ ఏమన్నాము, పీరియడ్ ఆఫ్ టైం హౌ మచ్ 10 ఇయర్స్. బట్ దే ఆర్ నాట్ మెన్షనింగ్ ఇన్ విచ్ ఇయర్ టు విచ్ ఇయర్ అనేది అక్కడ మనకు వాళ్ళు మెన్షన్ చేయలేదు. బట్ టుగెదర్ దే ఆర్ సేయింగ్ దట్ 10 ఇయర్స్ అంటే మీ పీరియడ్ ఆఫ్ టైం ఇచ్చినారు,
It should be in perfect continuous tense. Next, second example. She has been waiting for waiting for 2 hours. Again, here also, for we are using imperfect continuous tense in the sentence and period of time. 2 hours ane indication just on gaani, but they didn't tell which 2 hours ane the valka plus 2 to 3 or 4 atlanta any they didn't mention, but they mentioned only 2 hours period of time. Period of time they are mentioning. Ante me for ane re manu time ni. చెప్పే ప్రిపోజిషన్ గా వాడినప్పుడు ఇట్ షుడ్ బి ఇన్ పర్ఫెక్ట్ కంటిన్యూస్ టెన్స్ లో ఉండాలి. ఇన్ ద సేమ్ వే ఇట్ షుడ్ ఇండికేట్ ద పీరియడ్ ఆఫ్ టైమ్. అక్కడ ఇది ఇచ్చి ఫర్ ఇస్తారు, సిన్స్ ఇస్తారు. అప్పుడు మళ్ళీ మనం ఫర్ దగ్గర సిన్స్ పెట్టామనుకో, ద టోటల్ మీనింగ్ విల్ బి చేంజ్. అగైన్ ద సేమ్ వే సిన్స్. Again here, since indicate point of time. Meer point ki period of time ki teda telusukovali. Point of time ante emi ikkada specific ga time cheptaru, ikkada together ga cheptaru. Ante emi they will mention the how many years, but విచ్ ఇయర్ అనేది ఇక్కడ చెప్పరు. అదే విధంగా సిన్స్ అనే దాంట్లో ఇట్ ఇండికేట్ పాయింట్ ఆఫ్ టైం, అంటే స్పెసిఫిక్ గా టైం ని మెన్షన్ చేస్తారు అనేసి. అండ్ ఇట్ ఇండికేట్ కంటిన్యూటీ. ఇట్ ఇండికేట్ కంటిన్యూటీ. ఫర్ ఎగ్జాంపుల్, India has been independent since 1947. They have given the particular year, but it is continuing till now. అక్కడ ఏదైనా కానీ ఒక యాక్షన్ స్టార్ట్ అయ్యి పాయింట్ ఆఫ్ టైమ్ పీరియడ్ చెప్పి వాళ్ళు పాయింట్ ఆఫ్ టైమ్ చెప్తూ దట్ యాక్షన్ కెన్ బి కంటిన్యూడ్ టిల్ నౌ, అట్లాంటి సెంటెన్స్ అన్ని మనము సిన్స్ అనే ప్రిపోజిషన్ ని ఉపయోగించి, టైం ప్రిపోజిషన్ ఉపయోగించి రాయాలి. సిన్స్ కి ఫోర్ కి పెద్ద కన్ఫ్యూజన్ డిఫరెంట్ ఏమి అనిపించదు, కానీ కొద్దిగా మైన్యూట్ పాయింట్ వల్ల మనము నేను తొందరగా గుర్తుపట్టగలగాలి. అంటే మీ ఫర్ అనేది పీరియడ్ ఆఫ్ టైం సూచిస్తుంది, అదే విధంగా సిన్స్ అనేది పాయింట్ ఆఫ్ టైమ్ ని ఇండికేట్ చేస్తుంది అనేది చిన్న తేడా. అదంతే, మీకు రెండు ఒకే రకంగా కనిపిస్తే సెంటెన్స్ చూసినప్పుడు ఫర్ సిన్స్ అని బ్రాకెట్ లో ఇస్తారు, విచ్ కెన్ బి ఫిల్డ్ ఇన్ దాట్ అని. అప్పుడు మనం చూసుకోవాల్సింది ఏమి, ఫర్ అనే దానికి పర్ఫెక్ట్ కంటిన్యూస్ టెన్స్ లో ఉంటుంది, అదొక చిన్న హింట్. అదే విధంగా దే ఓంట్ గివ్ ద పాయింట్ ఆఫ్ టైమ్, ఇక్కడ పీరియడ్ ఆఫ్ టైమ్ ఇచ్చింటారు, అవి చూడంగానే మనము ఫర్ ని బ్లాంక్ లో పెట్టేయచ్చు. అదే విధంగా సిన్స్ అనేది కూడా మనము పాయింట్ ఆఫ్ టైమ్ ఇచ్చింటారు, ఇట్ షుడ్ హ్యావ్ ద కంటిన్యూటీ. అప్పుడు మనం ఆ సెంటెన్స్ ని బట్టి మనము వీ హ్యావ్ టు కీప్ ద సిన్స్ ఆర్ ఫర్ అనేది మనము ఒక ఐడియాకి రావాలి. ఏదో రెండు ఒకే రకంగా అనిపిస్తాయి, కానీ హ్యావ్ ఏ లాట్ ఆఫ్ డిఫరెన్స్ బిట్వీన్. నెక్స్ట్, ఇన్ ద సేమ్ వే పాయింట్ ఆఫ్ టైమ్ ని చూపించే ప్రిపోజిషన్స్ ఇంకా కొన్ని ఉన్నాయి. విత్ దిస్ విల్ గోయింగ్ టు ఫినిష్ ఆఫ్ షోయింగ్ ద ప్రిపోజిషన్స్ ద టైమ్ పీరియడ్. నెక్స్ట్, ఫ్రమ్ ఫ్రమ్ From refers to the starting point. Refers to the starting point.
starting point of an action. Point of an action. అంటే మీ ఏదైనా ఒక యాక్షన్ స్టార్ట్ అయింది అనేది స్టార్టింగ్ పాయింట్ దేంతో తెలుస్తుంది ఫ్రమ్ అంటే నుండి అని ఇక్కడ నుంచి ఇక్కడికి అనేది ఏదైనా కానీ ఒక యాక్షన్ మనము ఎక్స్ప్లెయిన్ చేయగలిగితే ఫర్ ఎగ్జాంపుల్ రాజు ఇస్ going to school, going the form from the 1st of June. ikkada from anedi ఇక్కడ నుంచి స్టార్ట్ చేస్తున్నాడు ఆయన ఫోమ్కి వెళ్ళడానికి ఇక్కడ ఫ్రమ్ ద 1st of June జూన్ నుంచి ఫోమ్లో జాయిన్ అయినాడు అనేది మనకి ఇక్కడే తెలుస్తా ఉంది ఫ్రమ్ అనేది మీ ఏం రెఫర్ చేస్తుంది అంటే టు ద స్టార్టింగ్ పాయింట్ ఆఫ్ అన్ యాక్షన్ ఇట్ రెఫర్స్ టు ద స్టార్టింగ్ పాయింట్ ఆఫ్ అన్ యాక్షన్ నెక్స్ట్ Again, the second unit, that is prepositions showing prepositions showing position. మనం ఇంతవరకు prepositions showing the time అనే వాటిని గురించి తెలుసుకున్నాం. ఇప్పుడు సెకండ్ వన్ వచ్చేసి ప్రిపోజిషన్ షోయింగ్ పొజిషన్ అంటే ఏమి మనకి ఈ ప్రిపోజిషన్ పొజిషన్ లో ఎట్లా వాడగలుగుతాము అంటే ఒక యాక్షన్ యొక్క పొజిషన్ ని మనకు చెప్పేటప్పుడు ఏ ప్రిపోజిషన్స్ ని వాడతాము టైం ప్రిపోజిషన్ చూస్తున్నారు అగైన్ ప్రిపోజిషన్ షోయింగ్ పొజిషన్స్ అనేవి ఇప్పుడు చూస్తారు ఫస్ట్ వన్ అట్ ఈ అట్ మనకి ఎక్కడ వచ్చింది టైమింగ్ షోయింగ్ ప్రిపోజిషన్ షోయింగ్ టైమ్ లో కూడా అట్ వచ్చింది కానీ మనము సెంటెన్స్ ఫార్మేషన్ లో మన ఆ సందర్భాన్ని బట్టి మనము ఈ పొజిషన్ ని తెలియజేసేటప్పుడు అట్ని ఎక్కడ ఉపయోగించాలి అనేది ఇప్పుడు తెలుసుకుందాం అట్ రెఫర్స్ అన్ ఎగ్జాక్ట్ పాయింట్ రెఫర్స్ అన్ ఎగ్జాక్ట్ పాయింట్ ఇక్కడ ఎగ్జాంపుల్ తీసుకుంటే హీ లివ్ ఎట్ అంబర్పేట్ అన్నాం అనుకోండి లివ్స్ ఎట్ అంబర్పేట్ ఎగ్జాక్ట్ పాయింట్ ఎక్కడ నువ్వు హైదరాబాద్ లో అంబర్పేట్ అనేది ఒక స్ట్రీట్ అనుకుందాం ఆ ఎగ్జాక్ట్ పాయింట్ ని మనము ఇక్కడ స్పెసిఫై చేస్తున్నాం అంటే ఏమి ఎట్ అనేది మన పొజిషన్ చెప్పేటప్పుడు ఇట్ రెఫర్స్ అన్ ఎగ్జాక్ట్ పాయింట్ ఆఫ్ పొజిషన్ అదే విధంగా ఇన్ అని ఉందనుకోండి మనం చాలా మంది వేర్ యూఆర్ స్టేయింగ్ అంటే మనము ఉన్న చిన్న ప్రాంతమైనా ఒక స్ట్రీట్ అయినా కూడా మనము ఎట్ ఉపయోగించకుండా ఇన్ అని ఉపయోగిస్తాం కానీ అది టోటలీ రాంగ్ మనం చిన్న పొజిషన్ అదే మీ ఎగ్జాక్ట్ పాయింట్ అది కాక ఒక స్పెసిఫిక్ ప్లేస్ ని చెప్పేటప్పుడు మాత్రమే అట్ ఉపయోగించాలి అదేవిధంగా ఇన్ అనేది ఎప్పుడు ఉపయోగిస్తాము అంటే ఇట్ రెఫర్స్ టు ఏ బిగ్ ఏరియా ఇన్ రెఫర్స్ టు ఏ బిగ్ ఏరియా ఇది ఏదైనా స్ట్రీట్ నేమ్ అట్లా చెప్పేటప్పుడు అట్ ఉపయోగించచ్చు అదే విధంగా ఒక బిగ్ ఏరియాని రెఫర్ చేసినప్పుడు మనము ఇన్ అనే ప్రిపోజిషన్ ని ఉపయోగించాలి ఫర్ ఎగ్జాంపుల్ హీ లివ్స్ ఇన్
హైదరాబాద్ అన్నాం అనుకో. ఇక్కడ ఇన్ ఎందుకు ఉపయోగిస్తున్నాం? హైదరాబాద్ అనేది ఇట్స్ ఎ బిగ్ ఏరియా, ఇజంట్ ఇట్? వి కాంట్ యూస్ హియర్ ఎట్ హైదరాబాద్ అని రాయకూడదు. వై? బికాస్ ఎట్ ఓన్లీ బిలాంగ్స్ టు ద ఎగ్జాక్ట్ పాయింట్, దట్ ఇస్ స్మాల్ స్ట్రీట్ ఆర్ ఏరియాస్ ని మనము ఎట్ తో రాస్తాం. అంతేగాని బిగ్ ఏరియాస్ అండ్ హ్యూజ్ ఏరియాస్ ని మనము ఇన్ తోనే వాడాలి. అండర్స్టాండ్? అంటే ఏమి, అట్ ఎక్కడ ఉపయోగించాలి, ఇన్ ఎక్కడ ఉపయోగించాలి అని ఒక ఐడియా ఉంటే ఆటోమేటిక్లీ వీ కెన్ ఫిల్ దట్ ప్రిపోజిషన్ ఇన్ పర్టికులర్ సెంటెన్స్. నెక్స్ట్, అర్థమైందమ్మా? నెక్స్ట్ ద థర్డ్ వన్, దట్ ఈస్ విచ్ షోస్ ద పొజిషన్ బిట్వీన్. బిట్వీన్ అనేది ఈజ్ యూజ్ డిస్టింగ్విష్ టూ పర్సన్స్. బిట్వీన్ ఈజ్ యూజ్ టు డిస్టింగ్విష్ టూ పర్సన్స్ ఆర్ థింగ్స్. అంటే ఏమి, మనం ఏదైనా కానీ రెండు వ్యక్తులు కానీ, ఇద్దరు వ్యక్తుల మధ్య కానీ, రెండు వస్తువుల మధ్య కానీ భేదాన్ని చెప్పేటప్పుడు మాత్రము ఈ బిట్వీన్ అనేది ఉపయోగిస్తాం. అంతేకాని ఒకటి కంటే ఎక్కువ మంది ఉన్నప్పుడు ఈ బిట్వీన్ అనే పదాన్ని మనము యూజ్ చేయకూడదు. అంటే ఏమి, ఇప్పుడు డిఫరెన్స్ అనేది ఒకరికొకరు, అంటే ఇద్దరు ఉన్నప్పుడు మాత్రమే మనము ఈ డిఫరెన్స్ ని ఈజీగా ఫైండ్అవుట్ చేయగలుగుతాం. అట్లాంటప్పుడు మాత్రమే, అట్లాంటి సందర్భాల్లో మాత్రమే బిట్వీన్ అనేది మన అనే ప్రిపోజిషన్ ని యూజ్ చేయాలి. ఫర్ ఎగ్జాంపుల్, దెర్ వాజ్ ఏ quarrel between two friends. అంటే ఏమి, there was a quarrel between two friends. అంటే ఇద్దరు ఫ్రెండ్స్ మాత్రమే ఉన్నారు కాబట్టి మనం ఏం వాడాము, ఏం ప్రిపోజిషన్ వాడాము, బిట్వీన్ అనేది. యూ షుడ్ యూస్ ఓన్లీ ద టూ పర్సన్స్ ఆర్ థింగ్స్ కెన్ బి డినోటెడ్. ఇట్ షోస్ ద యాక్షన్ బిట్వీన్ టూ పర్సన్స్ ఆర్ థింగ్స్. మనం డిఫరెన్స్ దేని మధ్య తీసుకుంటున్నాము, ఇద్దరు వ్యక్తుల మధ్య కానీ రెండు థింగ్స్ మధ్య కానీ మాత్రమే మనము డిఫరెన్షియేట్ చేస్తున్నాం. కాబట్టి వి హ్యావ్ టు యూజ్ ద బిట్వీన్ ప్రిపోజిషన్ ఇన్ పర్టికులర్ సెంటెన్స్. అండ్ నెక్స్ట్, అమంగ్. చాలా మంది బిట్వీన్ వాడాల్సిన చోట అమంగ్, అమంగ్ వాడాల్సిన చోట బిట్వీన్ వాడతారు. ఎందుకంటే ఆ పొజిషన్ ఎక్కడ వాడాలి అనేది తెలియనప్పుడు ఆ కన్ఫ్యూజన్ వస్తుంది. కానీ బిట్వీన్ అనేది టూ థింగ్స్ కి, టూ పర్సన్స్ మధ్య మాత్రమే వాడాలి. అమంగ్ అనేది హ్యూజ్ గ్రూప్ కి వాడచ్చు. యూస్డ్ ఫర్, అమంగ్ ఈజ్ యూస్డ్ ఫర్ more than two persons. అక్కడ రెండు మించి ఎంతమంది అయినా ఉండొచ్చు, ఎనీ థింగ్స్ అయినా ఉండొచ్చు. అట్లాంటప్పుడు మనము అమంగ్ వాడాలి. మోర్ దెన్ టూ పర్సన్స్ ఆర్ థింగ్స్. ఫర్ ఎగ్జాంపుల్, ద ఫుడ్ ఈస్ డిస్ట్రిబ్యూటెడ్, the food is distributed among the boys in the class. ఇక్కడ మనకి ఎగ్జాక్ట్ నెంబర్ తెలీదు, చాలా మంది ఉన్నారు బాయ్స్,
food is distributed among the boys in the class. Are between boys and ikkada. Understood? Endukante there are more than two boys. Ante emi class lo unna boys entha mandi unnaru? Iddaru maatrame leru. Chaala mandi unnaru kabatti we have to use the preposition among over there. We can't use the between here. Manam ikkada between ni vaadakoodadu. Endukante the huge members at boys ane vallu count chaala mandi unnaru. అర్థమైందా? అమంగ్ ద బాయ్స్ అనేది మనము ఒక గ్రూప్ ఆఫ్ బాయ్స్ గురించి కానీ థింగ్స్ గురించి కానీ పర్సన్స్ గురించి వాడేటప్పుడు అమంగ్ వాడతాము. ఇద్దరి మధ్య మాత్రమే భేదం చూపించేటప్పుడు మాత్రం మనము బిట్వీన్ అనే ప్రిపోజిషన్ ని వాడతాం. నెక్స్ట్ ఫిఫ్త్ వన్ అమంగ్ అస్ అన్నమాట. ఆల్సో యూజ్ విత్ ద మోర్ దాన్ టూ పర్సన్స్. The same way, more than two persons in a total among us can go to water. More than two persons. It is the same. Among or among us. More than two persons are and things. Okay, we should use the among us and the among gani, among us gani and the could use some prepositions and the more than two persons. Next. అంతే కాకుండా ఈ అమంగస్ అనే దాన్ని ఓవెల్ సౌండ్స్ తో యూస్ చేయాలి. బిఫోర్ ఏ ఓవెల్ ఫర్ ఎగ్జాంపుల్ ఇట్ షుడ్ యూస్ బిఫోర్ ఓవెల్ సౌండ్. డివైడ్ ద ఆరెంజెస్ ఆరెంజెస్ అమంగస్ Among us. Among us అనేది మనము సేమ్ మోర్ దెన్ టూ పర్సన్స్ ఉండే చోట మనము అమంగ్ అస్ అనేది వాడతాము. బట్ ఇట్ షుడ్ యూజ్ బిఫోర్ ఏ ఓవెల్. అర్థమైందా? ఓవెల్ సౌండ్ తో ఉన్న వర్డ్ ని మనము దాని ముందు అమంగ్ అస్ అనేది వాడాలి. ఇటు చూస్తే ఆఫ్టర్ ఆల్సో అజ్ అనేది మనకు ఓవెల్ సౌండ్ వస్తుంది. ఆరెంజెస్ అనేది ఓవెల్ సౌండ్ వస్తుంది. వీటి మధ్య మాత్రం మనము అమంగస్ అనేది యూజ్ చేయాలి. నెక్స్ట్ అబౌవ్ అండ్ బిలో. అగైన్ ద పొజిషన్ షోయింగ్ ద ప్రిపోజిషన్ షోయింగ్ పొజిషన్ వచ్చేసి ఇవి కాక ఇంకా కొన్ని ఉన్నాయి. ఏమంటే అబౌవ్ నెక్స్ట్ వన్ ఇస్ అబౌవ్. ఈ అబౌవ్ అనేది ఎక్కడ యూజ్ చేయాలి? అబౌవ్ ఈజ్ యూస్డ్ ఫర్ హైయర్ దాన్. ఈజ్ యూస్డ్ ఫర్ ఆర్ యు ఏబుల్ టు సీ ద బోర్డ్? మా విజిబుల్ గా ఉందా మా గ్రీన్ ఇంక్? ఇస్ యూస్డ్ ఫర్ ఉంటేడం లేదా? యూస్డ్ ఫర్ హైయర్ దాన్ అంటే మీ ఏదైనా ఒక ఒక పర్సన్ గాని థింగ్ గాని మనము హైలైట్ చేసేటప్పుడు హయ్యర్ దాన్ అంటే దాని మించి ఉంది అని చెప్పేటప్పుడు మనము హయ్యర్ దాన్ ఉపయోగిస్తాం. అబౌవ్ అనేది ఉపయోగిస్తాం హయ్యర్ దాన్ అనేది. ఫర్ ఎగ్జాంపుల్ అంటే వాట్ దాన్ అబౌవ్ అంటే ద ఏరోప్లేన్ ఇస్ ఏరోప్లేన్ ఈస్ ఫ్లైయింగ్ above the clouds. అంటే మీ క్లౌడ్స్ మీద అని అబౌ హయ్యర్ దాన్ క్లౌడ్స్ పైన ఏరోప్లేన్ ఫ్లై అవుతా ఉంది అనేసి. అండర్స్టూడ్? అబౌ అనేది ఏదైనా కానీ హయ్యర్ దాన్ అనే పొజిషన్ లో మనము యూజ్ చేయాలి. నెక్స్ట్
బిలో. ఇవన్నీ ఏం ప్రిపోజిషన్స్? ప్రిపోజిషన్ ద షోయింగ్ ద పొజిషన్, పొజిషన్ బిలో. ఈ బిలో అనేది ఈజ్ యూస్డ్ ఫర్ లోవర్ దాన్, లోవర్ దాన్ అంటే తక్కువ అని, అబౌ అంటే హయ్యర్ దాన్, బిలో అంటే లోవర్ దాన్. నెక్స్ట్ ఎగ్జాంపుల్, హిజ్ అవుట్పుట్ ఇస్ బిలో అవర్. బిలో అంటే లెస్ దాన్ అని గుర్తుపెట్టుకోండి, తక్కువ అండర్ అని. నెక్స్ట్ ద థర్డ్ వన్, బినీత్. చూడడానికి అన్ని ఒకే రకంగా ఉంటాయి కానీ వేరియేషన్, మీనింగ్ లో వేరియేషన్ ఉంటుంది, యూజెస్ లో కూడా వేరియేషన్ ఉంటుంది, అది గుర్తుపెట్టుకోండి. బినీత్ షోస్ ఏ లోవర్ పొజిషన్, అగైన్ బినీత్ బిలో అనేది సేమ్, ఇట్ షోస్ ద లోవర్ పొజిషన్. అంటే మీ ఈ బిలో కన్నా లోవర్ పొజిషన్ అని అర్థం. బినీత్ షోస్ ఏ లోవర్ పొజిషన్ అంటే ఏమి? ఎగ్జాంపుల్ చెప్తే నీకు ఈజీగా అర్థమవుతుంది. ద గ్రౌండ్ వాస్ సాయిల్డ్ బినీత్ హర్. ఓకే, ఇది కూడా లోవర్ పొజిషన్ ని ఇండికేట్ చేస్తుంది. బట్ లోవర్ అనేది మనం ఆ సందర్భాన్ని బట్టి బిలో వాడాలా బినీత్ వాడాలా అనేది మనము ఒక ఐడియాని కలిగి ఉండాలి. హిస్ అవుట్పుట్ ఇస్ బిలో అవర్. అగైన్ ఇన్ సేమ్ వే, ద గ్రౌండ్ వాజ్ సాయిల్డ్ బినీత్ హర్ అంటే దాని గ్రౌండ్ లోపల సాయిల్డ్ అంటే దాని కింద కూడా, బినీత్ హర్ అంటే ఇక్కడ హర్ అనేది ఏమి మనము ప్రిపోజిషన్, గ్రౌండ్ కి ప్రిపోజిషన్ గా వాడుతున్నాం, అర్థమైందా? బినీత్ హర్ అంటే గ్రౌండ్ లోపు ఏముంది, అంతా సాయిల్డ్ అంటే ఏమి, అంత మట్టే. నెక్స్ట్ విత్ దిస్ ప్రిపోజిషన్స్ కెన్ బి షోన్ దెన్ పొజిషన్స్ అనేవి ఫ్రీక్వెంట్ గా యూజ్ చూసే ప్రిపోజిషన్స్ ఇచ్చాను, ఇంకా చాలా ఉన్నాయి, యూ కెన్ గూగుల్ ఇట్ అండ్ యూ కెన్ లెర్న్ దెమ్ ఆల్సో. దీస్ ఆర్ ద ఇంపార్టెంట్, ఎవ్రీ డే సిచ్యువేషన్స్ వి ఆర్ యూజింగ్ దీస్ మెనీ ప్రిపోజిషన్స్. ఇవి కాకుండా ఇంకా చాలా ఉన్నాయి, మనకు అంత టైం కూడా లేదు. ఓకే, యూ కెన్ కవర్ బ్రీఫ్లీ. నెక్స్ట్ ప్రిపోజిషన్ షోయింగ్ డైరెక్షన్స్. Now we finish the preposition showing time and preposition showing position, and now the third part is, that is preposition showing directions. Okay, first sudisunam demi, it used indicate movement from, so is indicate, it indicates movement from one place to another, from one place to another. Okay, ante me to anedi oka choti nundi, mana telugu lo to antane no nundi, మన దాంట్లో పూ అని వస్తుంది అర్థం. టూ అంటే ఒక దగ్గర నుంచి ఇంకో దగ్గరకి అన్నట్టు, పూ అనే ఇదితో వాడతాం. ఇన్ ఇంగ్లీష్ ఆల్సో ఇట్ ఇండికేట్ మూవ్మెంట్ ఫ్రమ్ వన్ ప్లేస్ అనదర్, ఒక ప్లేస్ నుండి ఇంకో ప్లేస్ కి అనేది. ఇక్కడ ఫర్ ఎగ్జాంపుల్,
to take the example, the children go to school every morning. Go to school every morning. From two అనేది గుర్తు పెట్టుకోండి. అంటే మీ ఒక ప్లేస్ నుంచి ఎక్కడికి వెళ్తున్నారు? టు స్కూల్. ఓకే, ఈ టూ అనేది దేన్ని ఇండికేట్ చేస్తుంది? మూమెంట్ ఫ్రమ్ వన్ ప్లేస్ టు. ద చిల్డ్రన్ గో టు స్కూల్ ఎవ్రీ మార్నింగ్. టూ అనేది అంటే వాళ్ళు ఇంటి నుండి స్కూల్ కి వెళ్తున్నారు అనేది. టూ అనేది స్కూల్ అనేది దాన్ని సూచిస్తుంది, స్కూల్ కి అని. నెక్స్ట్ towards, points out particular direction. Towards ane deni point out chestundi? Particular direction. It indicates particular direction. For example, the lion ran towards the hunter. Ikkada towards the hunter ante ni oka direction, towards whom the lion is running towards the hunter. Particular direction ni cheppadaniki manamu towards ane preposition ni vaadtam. The lion ran towards the hunter. ఎవరి వైపు అది పరిగెత్తుతా ఉంది అంటే టువర్డ్ హంటర్ అనే ఒక డైరెక్షన్ చూపిస్తాను. నెక్స్ట్ థర్డ్ వన్, ఇన్ టు అంటే ఏమి? ఇక్కడ ఇండికేట్స్ మూమెంట్. ఇన్ టు అనేది ఏం తెలియజేస్తుంది? ఇండికేట్ movement of thing or person. Or person ante emi? Ippudu example isthunnam ante emi? Subject lo movement unte atlantappudu manamu into ane preposition ni vaadali. Ade vidhanga subject lo movement leka stable ga undi ante vaatilo manamu into వాడకూడదు. ఫర్ ఎగ్జాంపుల్, ద క్యాట్ జంప్ జంప్డ్ ఇంటూ ద వెల్. ఇక్కడ మీ క్యాట్ అనే సబ్జెక్ట్ కి మూమెంట్ ఉంది. వాట్ ఈస్ ద మూమెంట్ హియర్? జంప్. జంప్ అనేటప్పుడు మనకి ఇక్కడ మూమెంట్ ఉంది కాబట్టి, సబ్జెక్ట్ కి మూమెంట్ ఉంది కాబట్టి మనము ఇంటూ అనే ప్రిపోజిషన్ ని యూజ్ చేయాలి. ద క్యాట్ జంప్డ్ ఇంటూ ద వెల్. ఏదైనా ఒక సబ్జెక్ట్ ని ఒక సెంటెన్స్ లో సబ్జెక్ట్ కి మూమెంట్ ఉంటే అట్లాంటి సందర్భాల్లో మనం అట్లాంటి సెంటెన్స్ లో ఇంటూని మనము ఇంటూ అనే ప్రిపోజిషన్ ని వాడాల్సి ఉంటుంది. అదేవిధంగా ఎప్పుడైతే సబ్జెక్ట్ కి మూమెంట్ లేదన్నప్పుడు, కదలిక లేనప్పుడు మనము ద నెక్స్ట్ వన్ ఇస్ ఇన్ అనే దాన్ని ఎక్కడ ఉపయోగిస్తామనే చెప్తాం. ఇన్ ఇండికేట్ వితౌట్ మూమెంట్. సబ్జెక్ట్ కి మూమెంట్ ఉండదు ఇక్కడ. ఫర్ ఎగ్జాంపుల్, షీ సాట్ ఇన్ ద రూమ్. అంతే, ఆమె కూర్చుని పోయింది. అట్లాంటి సందర్భాల్లో అక్కడ మూమెంట్ ఏం లేదు. సాట్ ఇన్ ద రూమ్, ఒక చోట స్టేబుల్ గా కూర్చొని ఉంది కాబట్టి ఇట్లాంటి సందర్భాల్లో అక్కడ సబ్జెక్ట్ కి మూమెంట్ లేదు. జస్ట్ సాట్. ఫర్ దట్ సెంటెన్స్ వీ నీడ్ టు యూజ్ ద ప్రిపోజిషన్ ఇన్. She sat in the room అనాలి కానీ షీ సాట్ ఇన్ టు ద రూమ్ అనేది అనకూడదు.
ఎందుకంటే ఇక్కడ ఇన్ అనేది మనకు వితౌట్ మూమెంట్ సబ్జెక్ట్ కి ఏ మూమెంట్ లేనప్పుడు మాత్రం మనం ఆ సెంటెన్స్ లో ఇన్ అనే ప్రిపోజిషన్ ని వాడాలి ఇఫ్ ద సబ్జెక్ట్ హ్యావ్ ఎనీ మూమెంట్ వి కెన్ యూజ్ ద ప్రిపోజిషన్ దట్ ఇస్ ఇంటు ఇంటు అనే ప్రిపోజిషన్ ని ఎక్కడ వాడాలి చూసే రెండు ఒకే రకంగా అనిపిస్తాయి సందర్భాల్లో కానీ ఇది ఎప్పుడైతే సబ్జెక్ట్ కి మూమెంట్ ఉంటుందో అప్పుడు మాత్రమే మనము ఇంటూ అనే ప్రిపోజిషన్ వాడాలి సబ్జెక్ట్ మూమెంట్ లేనప్పుడు ఇన్ అనే ప్రిపోజిషన్ ని వాడాలి అనేది గుర్తుపెట్టుకోండి నెక్స్ట్ అట్ మనం అట్ అనేది మనకు టైం దీంట్లో ప్రిపోజిషన్స్ లో వచ్చింది మళ్ళీ వచ్చేసి ఇప్పుడు డైరెక్షన్ లో కూడా వచ్చింది అంటే ఏమి అట్ ఇండికేట్స్ వాట్ That indicate aim. What which direction? Direction ni enchukunta unda at anedi. Indicate aim. For example, the hunter aimed. Hunter hunter aimed at the bird ikkada at anedi again the preposition is changed in this particular sentence at the bird okay idhe me at indicates aim adi baa gurtu pettukondi oka sentence lo edaina manamu డైరెక్షన్స్ వాడేటప్పుడు అంటే ఇండికేట్ చేసేటప్పుడు వి కెన్ యూజ్ ద అట్ ప్రిపోజిషన్ ద హంటర్ ఎయిమ్డ్ ఎట్ ద బర్డ్ ఇస్ ఇట్ క్లియర్ మా నెక్స్ట్ ఫర్ దిస్ ఇస్ అనదర్ ప్రిపోజిషన్ దట్ కెన్ షో ద డైరెక్షన్ ఫర్ ది నోట్ డైరెక్షన్ For denote again direction. ఇవన్నీ డైరెక్షన్ దీనికే వస్తాయి కానీ అవి ఏ సందర్భాల్లో వేరే వేరే సందర్భాల్లో టైం వాడినప్పుడు అట్ వేరే ఉంటుంది పొజిషన్ అప్పుడు అట్ వేరే ఉంటుంది నాట్ ఓన్లీ అట్ ప్రిపోజిషన్ చాలా వరకు సేమ్ గా వాడే ప్రిపోజిషన్స్ ఉంటాయి కానీ అవి సందర్భాన్ని బట్టి మారుతూ ఉండాలి మారిస్తేనే దానికి ఆ సెంటెన్స్ మీనింగ్ వస్తుంది నెక్స్ట్ ఫర్ ది నోట్ డైరెక్షన్ ఫర్ ఎగ్జాంపుల్ ఐ షల్ స్టార్ట్ ఫర్ గ్వాలియర్ టుడే అంటే మీ గ్వాలియర్ వైఫ్ కి వెళ్ళాలి ఒక ప్లేస్ ఐ షల్ స్టార్ట్ ఫర్ అంటే మీ ఒక డైరెక్షన్ ని ఇండికేట్ చేస్తా ఉంది ఫర్ అనేది ఇక్కడ ఓకే ఐ షల్ స్టార్ట్ ఫర్ గ్వాలియర్ టుడే అర్థమైందా ఈ ఫర్ అనేది ఫర్ కానీ అట్ కానీ ఏ ప్రిపోజిషన్స్ అయినా కానీ డైరెక్షన్ లో సపరేట్ యూసేజ్ ఉంటుంది టైమ్ సెన్స్ లో సపరేట్ యూసేజ్ ఉంటుంది పొజిషన్ సెన్స్ లో సపరేట్ యూసేజ్ ఉంటుంది అది సందర్భాన్ని బట్టి మనము కరెక్ట్ గా వాడగలగాలి నెక్స్ట్ అలాంగ్ దిస్ ఇస్ అనదర్ ప్రిపోజిషన్ విచ్ షోస్ ద డైరెక్షన్ షోస్ ద సేమ్ లైన్ అలాంగ్ షోస్ ద సేమ్ లైన్ ఫర్ ఎగ్జాంపుల్ I walked along the store. I walked along the shore. Seashore ankonde. Ante emi along anedi oka direction suchistadu ante emi with the line along with the line ante daniki
ప్రెసెంట్ పొజిషన్ లో దాన్ని ఫాలో అవుతూ ఉండడము అనేసి అలాంగ్ అంటే షోస్ ద సేమ్ లైన్ డోంట్ డీవియేట్ ఫ్రమ్ దట్ పర్టికులర్ లైన్ ఐ వాక్ అలాంగ్ ద షోర్ అంటే మీ సీ షోర్ అనుకున్నాను దాని వారుగా అంటే దాంతో పాటుగా పోవడము అనేది ఇట్లాంటివి సేమ్ లైన్ ని సూచించేది యూ కెన్ యూజ్ ద పర్టికులర్ ప్రిపోజిషన్ ఓవర్ దే దట్ ఈస్ అలాంగ్ నెక్స్ట్ అక్రాస్ ఈ అక్రాస్ అనే ప్రిపోజిషన్ ఎక్కడ మీన్స్ ఫ్రమ్ వన్ సైడ్ అక్రాస్ మీన్స్ ఫ్రమ్ వన్ సైడ్ టు అనదర్ అని గుర్తు పెట్టుకోండి వన్ సైడ్ అంటే మీ అక్రాస్ అంటే దాటడం ఒక సైడ్ నుంచి ఇంకో సైడ్ కి దాటడం ఇక్కడ అలాంగ్ అంటే ఇట్ ద సేమ్ లైన్ బట్ అక్రాస్ అనేది ఏమి మీన్స్ ఫ్రమ్ వన్ సైడ్ టు అనదర్ అని గుర్తుపెట్టుకోండి టు అనదర్ ఒక చోట నుంచి ఇంకో చోటకి జంప్ అవడం అని అక్రాస్ అంటే క్రాస్ చేయడం అని ఫర్ ఎగ్జాంపుల్ ఐ ర్యాన్ అక్రాస్ I ran across the street. Across. అంటే మీ స్ట్రీట్ కి ఆపోజిట్ గా పరిగెత్తడం బట్ అలాంగ్ అనేది అలాంగ్ విత్ ద షోర్ అంటే దానితో పాటుగా అలాంగ్ విత్ ద లైన్ అనే గుర్తు పెట్టుకోవాలి డోంట్ గెట్ కన్ఫ్యూజ్ అలాంగ్ అక్రాస్ అనేది రెండు వేరే వేరేగా ఉంటాయి ఓకే విత్ దిస్ వి ఫినిష్డ్ అవర్ three kinds of prepositions the different types of prepositions which we use in our daily situations and more prepositions are there but these are the important ones which will get oftenly get confused with these prepositions ee koddiga idea unte chaala easy kaani tension lo raaste matram idi confuse avye chances ekku unnai once we doesn't know the meaning of that particular word that particular preposition artham telinappudu manamu wrong usage chestamu ఇట్లా కాకుండా ఏ ఫస్ట్ సెంటెన్స్ ఏమి ఇచ్చినారు అది ఏ కాయి ఏది పొజిషనా డైరెక్షనా టైమా అనేది మనము తెలుసుకుంటే తర్వాత వి కెన్ ప్లేస్ ద కరెక్ట్ ప్రిపోజిషన్స్ ఓవర్ దేర్ అర్థమైందా నెక్స్ట్ నేను టుమారో క్లాస్ ఓకే విత్ దిస్ వి కెన్ కన్క్లూడ్ ద ప్రిపోజిషన్స్ చాప్టర్ అండ్ వర్డ్స్ టేకింగ్ మోర్ దాన్ వన్ ప్రిపోజిషన్స్ అనేవి కూడా చాలా ఉన్నాయి యు కెన్ గూగుల్ ఇట్ అండ్ లర్న్ ప్రాపర్లీ ప్రిపోజిషన్స్ చాప్టర్స్ నుంచి చాలా వరకు చాలా క్వశ్చన్స్ మనకు వచ్చే అవకాశాలు ఉన్నాయి బట్ వీ కెన్ ఈజీలీ కెన్ గెయిన్ ద మార్క్స్ ఇన్ దిస్ చాప్టర్ మా ఫంక్షనల్ గ్రామర్ లో వచ్చేసి ఈ పార్ట్స్ ఆఫ్ స్పీచ్ అనేది ఎసెన్షియల్ రోల్ ప్లే చేస్తుంది ఎందుకంటే మోస్ట్ ఆఫ్ ద 15 marks పైన మాటే వీటిలో నుంచే వస్తాయి మనకు మంచి ప్రాపర్ ఐడియా ఉన్నప్పుడే వి కెన్ గెయిన్ ద మార్క్స్ ఓకే విత్ దిస్ వి కెన్ కన్క్లూడ్ టుడేస్ క్లాస్ థ్యాంక్ యూ